আসলে কি, এক্কান হতা কি জানো না? যারা ফরবাসে থাকি, মা বাপ, আত্মীয় স্বজন বেক্কুনরে ফালাইয়েরে, মা বাপ, আত্মীয় স্বজনে তো ওই টিয়া চায় দে। মা বাপ, আত্মীয় স্বজন যদি এই ফরবাসে থাকি দে যে মানুষগুন, এই ফরবাসে এত যে হষ্ট গরে, ইয়া চঅ না, ইয়া সামনে দেখিরে গরম। এই গরমত, জুন জুলাই গরমত, 40, 42, 46 ডিগ্রি রইদর মাঝে তাপমাত্রাত হাম গরে দে ফরবাসী অল। এই ফরবাসী অল যদি এত হষ্ট গরি টিয়া ফইসা বাড়ি ঘরে ফাড়ায়, ইয়ার ফরে যদি ফরবাসী অলে হষ্ট ফায়, তো এই হষ্ট রাখিবো হডে? রাখিবে তো, বুঝাইবে তো কেউ নাই। তো এক্কান জিনিস ইয়ান চিন্তা গরো, যারা ন আইয়ে তারা কিন্তু বুঝি ন ফারে, যারা আইস্যে তারা হইত ফারে না। এই হতার লাই ফরিবারর মানুষে যদি দেইখতো ফরবাসী অল যে এরম হষ্ট গরের, হনোদিনও ন হইতো দে টিয়া দে। কি হারনে? এরম হষ্ট ন দেহানোর হারনে হদ্দে টিয়া ফাড়া মাসে মাসে। ফরবাসী অলে যে হরম হষ্ট গরের, সে অত ফাঁচজনে না ভালো আছে অথবা ভালো পোস্টত আছে। আর 95 জন তো বেক্কুন মনে গরো হাজ হর্ম নিজে গরিয়েরে হার, মাইনষর চরি গরের এরকম। ব্যবসা বাণিজ্য গরের তো মনে গরো শত ফাঁচজন, আর 95 জন তো চরি গরের, কোম্পানির চরি গরের, দোয়ানর চরি গরের, হত মিক্কা হত রহমর। এই জিনিসগান আসলে দেশর মানুষ ইন বুঝিবার দরকার। দেশর মানুষর, মানে কি, দেশর মানুষরে বুঝিবার লাই এই হতাগান আঁই হইলাম। অনারা কমেন্টে জানাইবেন। দেশর মানুষে ফরবাসী অলরে হষ্ট ন দিবার লাই এই হতাগান হইলাম দে। অনারা বুঝিবেন, যেত্তে আইবে এত্তে বুঝিবে দে, ইয়ার আগে হনোদিন ন বুঝিবে। বুঝছো না?